హలో అండి. దీన్ని ఫీటల్ డాప్లర్ అంటారు. అంటే సౌండ్‌తో పాటు ఇక్కడ డిస్‌ప్లే కూడా అవుతదనమాట. ఫీటల్ హార్ట్ అంటే నంబర్ ఎంత 120నా, 140నా, 160నా. అయితే ఈ మధ్య కాలం ఏం చేస్తున్నారంటే చాలామంది వచ్చి ఎంత ఉంది హార్ట్ రేట్ 140 కంటే ఎక్కువ ఉందా? లేదా 140 కంటే తక్కువ ఉందా? అని అడుగుతున్నారు. దేనికి అని అడగ్గా ఏమని చెప్తున్నారు తెలుసా అండి? 140 కంటే ఎక్కువ ఉంటే అబ్బాయని, 140 కంటే తక్కువ ఉంటే అమ్మాయి అని చెప్పి వాళ్ళు గెస్ చేస్తారనమాట. అసలు ఇది చాలా పెద్ద అపోహ. ఫీటల్ హార్ట్‌ని బట్టి, కౌంట్‌ని బట్టి అసలు అబ్బాయి, అమ్మాయి అస్సలు కనుక్కునేది లేదు. ఓన్లీ ఇది అమ్మాయో, అబ్బాయో అని తెలుసుకునేది ఓన్లీ క్రోమోజోమ్స్ పరంగా. అంతేగాని దీనివల్ల మాత్రం అస్సలు తెలుసుకోలేరనమాట. ఈ ఇన్‌స్ట్రుమెంట్ వల్ల మీకు తెలిసేదేంటి? బేబీ బావుందా? లేదా? ఫీటల్ హార్ట్ బావుందా? లేదా? ఒక్కొక్కసారి బేబీ నిద్రపోతూ ఉంటుంది గదా! అప్పుడు ఫీటల్ హార్ట్ కొంచెం తక్కువ కొట్టుకుంటుంది. అంటే 120కి, 140కి మధ్యలో కొట్టుకుంటుంది. అదే గనక బేబీ బాగా యాక్టివ్‌గా ఉండి, అప్పుడే మదర్ ఫుడ్ తినుండి, బేబీకి కూడా మంచి గ్లూకోజ్ వచ్చుండి, లేదా బేబీ మంచి యాక్టివ్ టైమ్‌లో ఉండి, కాళ్ళు చేతులు బాగా కదిలిస్తుంటే గుండె వేగంగా కొట్టుకుంటుంది గదా! దానప్పుడు ఫీటల్ హార్ట్ పెరుగుతుంది. సో, దీనిలో ఉన్న హార్ట్ రేట్‌ని బట్టి ఎటువంటి క్రైటీరియా కూడా వాళ్ళ ఆడబిడ్డనా, లేతే మగబిడ్డనా అని తెలుసుకునేదానికి అస్సలు లేదు. ఫర్ మోర్ సచ్ కంటెంట్ ప్లీజ్ ఫాలో మై పేజ్ ఆన్ Facebook, YouTube అండ్ Instagram. థాంక్ యూ.